और कृष्णा गारे मोटमोट को अंशमेंटे बाडी मीटिंग मंडल पार्टी बाडी मीटिंग मिगता यानी तपक मन इनसाइड आ पद कार्यकर्ता सामवेश मन पेटे ऐसी वे मंद मुख्य नायक पार्टिसपेट आस्कार उबी वाले चुस्क आस्कार उबी एपुर मंडल पार्टी मीटिंग जो गंट सो रुंटे सो बाडी मीटिंग लोक विस्तृत कार्यकर्ता सामवेशे वाली जरूरी का आस्कार उ वे मंद रूल मंद पागे आस्कार उ मन मेल इवा मन मेल मोदे मन एन कक्षा को संपादा केसीआर आलकारा केसीआर डब संवसरा केसीआर मध्य दावत पापर देश प्रजास्वाम्य चरत्र के क्रोत अध्याय चाल मैं बैठक होता अटा सर मे वाल प्रजास्वाम्य मरसार बति कार्यकर्त पार्टी नम्मक वार्ड स्थाई मदलपेटी पै स्थाई वरकू प्रजल नमक प्रजल प्रेम पच्चु प्रजल मध्य उजल आशीर्वाद गेवच्छ डबू को स्थान अधिकार दुर्गा स्थान तात्कालिक धर्म उवच्छ का अंतिम विजय धर्मात्रे प्रजास्वामे अंतिम विजय प्रजे गेल तरह दी तो इनको इंटराक्ट का कोई कारण वाल कालेना तपकड़ा मध्यकाल अन्नी मंडलों इंक्लूड जमीकुंट हुजराबाद टाउन तो सह यूनिट मरी का यूनिट कार्यकर्ता विस्तृत स्थाई कार्यकर्ता सामवेश अला अन्नी बाडी विद्यार्थु युवक कावच्छ माला ये बाध्यता लेकिनपड़ी एन डबूलना युवक पुलिपिडल कष्ट युवक आयोजकवर्ग वाले पेर पेको पे दादापू वेल मंदिर सौजेंड मेबर्स पे वाली तोड़गा बूत वाल पेर पे मन तो वाल पे पैर पे वाली मैं कल रायना कनपड़ा आस्कार आंदी इकड़ा चूस निर्वहिस्ट विज्ञप्ति इकड़ा विचित्रम पैसा मैं चूस्त देश चरत्र इलाट विलक्षण इलांट विकृत पद्धति मैं चूड़े का प्रभुत् प्रजा प्राणाल का प्रभुत् ला एंड आर्डर का प्रभुत् रक्षण कल प्रभुत् वाले गाई के बीजेपी कार्यकर्ता को चूस अवसर में प्रोवैड्स तिगड़े मरणी अट मन दरक वाली ऊर्जे एवर अंटे नायक मेमे पद तप प्रजा सपोर्ट उड़ा
कार्यकर्ता सपोर्ट चिल्लर कुट्र की वाल तेली ना बैठक पंप इला बैठक पंप कोर्ट में कोर्ट में कष्ट सिंगल जड् को तीर्पनी मल्ल सवाजू डबल जड्ते कोर्ट में तीर्चे स्पीकर उन्नत स्थान में उत्ति आये प्रश्न चाल का नीक आ चे राज्यों अधिकार आ चे अदिष्ट वाड़क वील्ले आ चेर सभ्य हकल का सब या गौरवा कापड़े कर्तव्य चत पुरा पड़ो आ कर्तव्या निर्वहितमी सुनीत जडेस आ स्पीकर गारदेश स्पीकर गारत प्रक्रिय पालन चलना स्पीकर गार अधिकार मुख्यमंत्री चत काबी अभी नड़गे चलने को लेकिन चवर रोज पेको लेकर अया सभ्य मैं प्रजा गेल्ची माँ प्रजा समस्या प्रस्ताव मैं तेलंगा याद प्रजाकर भारतीय जनता पार्टी शासनसभा एम चूस्त मैं आशा आशा नेवेरचाले मैंने पेको लेकर अर्धगा निबी चवर की लेकिन यह संघटन याद तेलंगा प्रजाक चर्चा इंत अहंकार केसीआर की इंत दुर्मार्गम टीआरएस प्रभुत्म पद्धति इला प्रजा चर्चा इंत गोप हुजराबाद एन कल इंटर पड़े हुजराबाद एन कर्वा ऊर्जा पटाने वाले मल्ली मन मन इन तरह मत अन्नी ऊर्जा अन्नी कुटा अयो इंतजी तप मनमीदर मन तपन इकड़े मन को केवल प्रजा समस्या प्रसाद चपा दाने मैं इवाद कल मुझे विज्ञप्त इवा मन मेटे स्थाई में मेल मैं वार्ड मेबर गेवाले मैं सर्पंच मैं इपड़ी राकेट वेगत हो भारतीय जनता पार्टी गेटे ताला मदगने ताला इला प्रलय प्रलय आस्कार चार अलग वेस्तार राजना भूटे जो सर ना पोरा कमिटमेंट ना मटल गुरी पानी का अंदर टीवी मुझे टीवी में उत्कंठ चूस माला 2020 क्रिकेट मैच तिटो प्रजा की इष्ट वार्ता चूडापड़ता अट्ठा का प्रजा अनुकूल दाखिल भिन्न जी अभी हुजराबाद गेल पंपे तेलंगा पे आश्रे भावस्ते ने चंडा शासन हुजराबाद प्रजा गेल्कि तेलंगाना प्रजा आशीर्वाद पड़की इधर चलने प्रजा चलन नागार पद निषा बैठक पंपी मरकसारी प्रजास्वाम्य आपाशन जगमे तेलंगाना प्रजा अभिप्रायानी आपाशन व्यक्ति केसीआर गेसीआर गारू तात पद रे वाली पदवी वे तेलंगाना प्रजा ओटल वैसी आशीर्वदिस्ते एमएलए गेलिस्ते आमएलए मुख्यमंत्री एंडे राज्य बदलने पदवे मुख्यमंत्री पदवे मुख्यमंत्री गारु कर्तव्य ये प्रजलते अधिकार कटबेटो ये राज्य अधिकार कटबेटो कुर्चिंदो आ राज्य प्रजाभिप्रे गौरविस्तू मू పరిపాలన కొనసాగించాల్సిన ముఖ్యమంత్రి డ్యూటీ డిశ్చార్జ్ చేసిన ముఖ్యమంత్రి ఇవాళ వాళ్ళతో ఎవరితో సంబంధం లేదని చెప్పి ఇది నాకు వచ్చి ఇది నా అధికారం ఇది నా ముఖ్యమంత్రి పదవి నేను ఏమైనా చేస్తున్నాను అహంకారాన్ని తెగబట్టడం కేసీఆర్ ఈయన అంటాడు
అంతకుముందు ఎఫ్సిఐలు మొత్తం దేశంలో నేనే చెప్పాను సార్ మొత్తం దేశంలో అన్ని రాష్ట్రాలు కలిపి బియ్యం మీద పెట్టినాయో ఒక తెలంగాణ రాష్ట్రానికి బియ్యం ఇచ్చిందని చెప్పి సర్టిఫికెట్తో సంకల్పం పూర్తుకున్నాడు కానీ పెట్టింది టీఆర్ఎస్ పార్టీ కాదు ఈ ప్రభుత్వం కాదు కొన్నది కేంద్ర ప్రభుత్వం కొన్నది కేంద్ర పైసలు ఇచ్చింది కేంద్ర ప్రభుత్వం పైసలు ఇచ్చింది కేంద్ర ప్రభుత్వం కానీ వాళ్ళు మాత్రం ఆయన నాకు సర్టిఫికెట్ ఇచ్చిందని చెప్పి భావించారు ఇక చెప్తే ఉండదు చాలాసార్లు అవన్నీ గంట చెప్పడం ఉండదు కానీ ఇక్కడ ఒక్కటి మాత్రం సత్యమేంటంటే వాటిలో కేంద్ర ప్రభుత్వం గతంలో ఏ ఐకేపీ సెంటర్ వద్దకు ఉండదో కొనమని చెప్పింది బియ్యం తీసుకుంటామని చెప్పింది బియ్యం ఇప్పుడు బియ్యం మాత్రం వద్దని చెప్పింది చెప్తే వీళ్ళే ఒప్పుకున్నారు సంతకాలు పెట్టచ్చు ఒక నాలుగైదు సార్లు ఉత్తర భద్రత జరిగి సంతకాలు పెట్టచ్చు అవును మేము తెల్ల బియ్యం పెడతాం ఒకసారి సంతకాలు పెట్టించిన తర్వాత తెల్ల బియ్యం ఇస్తామన్న తర్వాత మళ్ళీ ఈ మాట మార్చుకో వాళ్ళకి అర్థం కాదు కానీ ఆ ప్రజలు మాత్రం రైతులు మాత్రం నమ్మట్లేదు అందుకే జుట్టు లేకపోతే కాదు అందుకే జుట్టు లేకపోతే కాదు ఇలా కేసీఆర్ గారు నిన్నదాకా వాటిలో ఒక గింజ కూడా లేకుండా కొన్న ఏకైక రాష్ట్రం నాదే అని చెప్పి గొప్పగా చెప్పుకుంటున్నా కేసీఆర్ సభలో ఇవాళ అదే కేసీఆర్ ఏ నాకు శాసనం లేదు నాకు సంబంధం లేదు కూడా నేను అన్నా అనుకున్నా అరే శాసనాడు గారికి అడిగారు శాసనాన్ని ముఖ్యమంత్రి పదం శాసనాడు చంద్ర ముఖ్యమంత్రి పదం ప్రజలకు చిన్న సమస్య వచ్చినా ఆపద వచ్చినా పరిశీలించే సత్తా ఉన్నట్టుగా కావాలి ముఖ్యమంత్రి పదం కానీ ఎన్ని కన్ఫ్యూజ్ చేసిండే ఇవాళ నిజంగా ఇట్లాంటి పిచ్చి నిజాల వల్ల ఎంత ఇబ్బంది పడుతుందో మీకు తెలియదు ఒకసారి ఆయన అన్నాడు వరి పండించద్దాడు వరి వేస్తే ఉరి అన్నాడు ఒకరిని వేస్తే సన్నపడలేమని చెప్పాడు ఒకసారి మక్కజొన్న ఏంటని చెప్పాడు ఇవాళ మక్కజొన్న దొరికిన పరిస్థితి వచ్చింది మనం రెండు నెలలు మూడు నెలలు కష్టపడి పనిచేయాలి కాబట్టి ఆ రెండేళ్ల శ్రమ మూడేళ్ల శ్రమ తప్పకుండా తీర్చుకుంటాం ఇవాళ రెండు మూడు ఇష్యూస్ పన్నెండు ఇష్యూస్ మీకు కలపండి ప్యాడీ మరి ఎంత లగ్గేజ్ ఉంటుందండి ఎంత గజకాగా ఉంటుందో ఊళ్ళో ఒక టూల్ ఎక్కువ కేసీఆర్ గారు కేంద్రం ఇప్పుడుదాకా వడ్లు కొనంతు అని చెప్పలేదు బియ్యం మేము తీసుకోమని చెప్పలేదు చెప్పలేదు కేంద్ర ప్రభుత్వం ఏమన్నారు వాళ్ళు అయ్యా ఈ ఉప్పుడు బియ్యం ఇంతకుముందు తమిళనాడుకు పోయేది ఈ ఉప్పుడు బియ్యం ఇంతకుముందు కేరళకు పోయేది కేరళ తమిళనాడు రెండు రాష్ట్రాలు కూడా వాళ్ళే వాటిని పండించుకుంటారు మన బియ్యం అక్కడ ఎక్స్పోర్ట్ అయితే లేవు నెంబర్ వన్ నెంబర్ టూ ఏంటంటే ఒక్క తమిళనాడు కేరళ తప్ప దేశం ఎక్కడ పోయినా ఈ పచ్చి బియ్యం ఉంటే పచ్చి బియ్యం అంటే మన తెల్ల బియ్యం మన మన దృష్టిలో తెల్ల బియ్యం కాబట్టి వాళ్ళందరూ కూడా తెల్ల బియ్యాన్ని మారి తెల్ల బియ్యాన్ని మారి వాళ్ళు ఏమన్నారు కేంద్ర ప్రభుత్వం అంటే అయా ఇంతకు ముందు మీరే ఫార్మాయిల్ రైస్ అయితే మనకు పెట్టేదో ఆ ఫార్మాయిల్ రైస్ తినే రాష్ట్రాలు రెండు ఒకటి కేరళ రెండవది తమిళనాడు అది తింటలేదు ఆ బియ్యం తీసుకుంటలేదు కాబట్టి మీరు మాకు రా రైస్ పెట్టమని చెప్పి కోరేది తప్ప బియ్యం పెట్టదని కోరలేవాడు ఇవాళ ముఖ్యమంత్రి గారు ఆడ కుర్చీలో కూర్చొని ఇట్లాంటి పిచ్చి మాటలను కూడా మాట్లాడి ప్రజల్ని కన్ఫ్యూజ్ చేసి ఇబ్బంది పెట్టే ప్రయత్నం చేస్తున్న విషయం కూడా తప్పకుండా ప్రజలు తీసుకోవాల్సిన బాధ్యత మీకు ఉంటుంది చెప్పకుండా చెప్తాను కానీ గంట అయినా కూడా ఉండదు కానీ అది మీకు కొత్త గొప్ప మీకు తెలుసు కేంద్ర ప్రభుత్వం సంబంధం లేదని చెప్పి చెప్పాలి రెండవది బచ్చాయిలు పెంచింది ఆయన బచ్చాయిలు పెంచింది ఆయన కరెంటు ఛార్జీలు పెంచింది ఆయన ఎస్సీ కార్లో కరెంటు చేసింది ఆయన ఇంట్లో ధనా చేస్తున్నా మీరు పెట్రోల్ మీద డీజిల్ మీద ఇవ్వాలి కాదు యూపీఏ సర్కార్ నాడే ప్రభుత్వాల నియంత్రణ ఉండదు ప్రభుత్వాల నియంత్రణ ఉండదు ప్రపంచ మార్కెట్లో క్రూడ్ ఆయిల్ ధరలు ఎట్లా ఉండేవో గదే ధరలు ఎక్కడ పెట్రోల్ ఉండాలి గదే ధరలు ఎక్కడ బిజీ ఉండాలి గదే ధరలు గ్యాస్ ఉండాలి తప్ప మనకు మనం నియంత్రించద్దని చెప్పి నిర్ణయించుకొని ఏ రోజు కావాలి టమాటా లేదు ఆరు రూపాయలు ఉంటే రేపు ఏడు రూపాయలు ఉంటాయి రేపు ఏడు రూపాయలు ఉంటే ఒకసారి అరవై పైసలు ఉంటే డెబ్బై అంటే డిమాండ్ అండ్ సప్లై మీద ఆధారపడి ఉంటుంది కేంద్ర ప్రభుత్వం
మన 10 రూపాయలు తగ్గించి అన్ని రాష్ట్రాలు తగ్గించి తగ్గించకుండా ఉన్న ఏకైక రాష్ట్రం తెలంగాణ గుర్తుపెట్టుకోండి. డీజిల్ ధర పెరిగాయని పెట్రోల్ ధరలు పెరిగాయని చెప్పి కేంద్ర ప్రభుత్వం తన వసూలు చేసే ట్యాక్సెస్ తగ్గించుకోవడం కానీ రాష్ట్ర ప్రభుత్వం మాత్రం ఒక సింగిల్ పై తగ్గింది. తగ్గక పోగా ఉల్టా డీజిల్ ధర వ్యతిరేకంగా పెట్రోల్ ధర వ్యతిరేకంగా ఉద్యమం చేస్తుంది. ప్రభుత్వంలో ఉన్న పార్టీ ఇది పనిచేస్తారు చేస్తారు అట్లా కానీ చేస్తాను ఇక్కడ అందుకని డీజిల్ ధరలు కానీ పెట్రోల్ ధరలు కానీ కాదు కరెంటు ధరలు పెరిగినాయి. ఇక్కడ ఇక్కడ ఆర్టీసీ ఛార్జ్ కట్టి దాని మీద వాళ్ళు ఎప్పటికీ మీరు కొంత ఉద్యమాలు చేసినారు సార్. రాబోయే కాలంలో రేపు పార్టీ మీటింగ్లు కానీ నాడు అతి తరలోని అసలు కేసీఆర్ గారు ఏంటి, కేసీఆర్ గారి ప్రభుత్వం ఏంటి, వాళ్ళ పాలసీలు ఏంటి, కేంద్ర ప్రభుత్వం ఏంటి, మన పాలసీలు ఏంటి, అసలు ఏం చెప్పాలి ప్రజలకు, ఏం చేయాలండి, అవన్నీ కులకుశంగా రేపు తప్పకుండా మీకు గురించి చెప్పే ఆస్కారం ఉంటుంది. ఇవాళ ఇది తక్కువ టైంలో కాదు కానీ తప్పకుండా మనం తరఫీదు పొందుతాయి, మనకు అవగాహన ఉంటుంది ప్రజలు చెప్పే ఆస్కారం ఉంటుంది. కాబట్టి తప్పకుండా ఈ అన్నిటి మీద మీకు ఒక అవగాహన సమస్య రూపంలో తప్పకుండా పెడతామని చెప్పి మీకు తెలియజేస్తాము. నేను మళ్ళీ మీకు తెలియదు మాకు ఎంత హుజరాబాద్తో కలిసి తీరలే, హుజరాబాద్తో కలిసి తీరలే రేపు తెలంగాణలో బుండ పెట్టాలంటే మనతో గుర్తుపెట్టుకోండి. రేపు హుజరాబాద్లోకి నాకు బాగా తెలుసు తెలంగాణ ఉద్యమంలో గర్వంగా చెప్పింది మొత్తం ఉద్యమాన్ని కాపాడింది కరీంనగర్ అయితే కరీంనగర్ ఉద్యమాన్ని కాపాడింది ఆనాటి కమలాపు ఆ తర్వాత ఉన్నటువంటి హుజరాబాద్ చెప్పారు. సత్యం కూడా చాలా మంది తెలిసి ఇక్కడ ఉన్నవాళ్ళు కొంతమందికి మేమే సభ్యులు పట్టుకొని కలెక్టర్ ధర్నా చేసేది, మేమే సభ్యులు పట్టుకొని రస్తా రూపం చేసేది, మేమే బియ్యం పప్పు ఉప్పు తీసుకుపోయి రాజ్యాంగ ఒప్పందం చేసేది, నల్లగొండ మీటింగ్ పెట్టినా ఖమ్మంలో మీటింగ్ పెట్టినా ఆదిలాబాద్లో మీటింగ్ పెట్టినా హుజరాబాద్ లేకుండా ఉండే పరిస్థితి. రేపు కూడా భారతీయ జనతా పార్టీకి హుజరాబాదే మన సభ్యులు వాళ్ళు అడుగుతారు రాజేంద్ర గారికి డ్రైవర్గా కూడా చేస్తాం, రాజరెడ్డిలో పనిచేసేవాళ్ళు కూడా చేస్తాం, రాజేంద్ర ఊరిపోతే మందలు ఇచ్చే కార్యకర్తలు కూడా చేస్తాం అని చెప్పి వాళ్ళు అనుకున్నారు. అవునా కానీ నా ఆడపిల్లల ఆశీర్వాదం గుర్తుకూడదన్న వాళ్ళన్నీ ఒక మాట ఎవరున్నా లేకపోయినా అన్నా నేను ఎంత మేము చెప్పాను.